한글, Das koreanische 알파벳 듣고 따라하세요 나, 냐 너, 녀 노, 녀 누, 뉴 느, 니 다, 냐 더, 녀 도, 료 두, 류 드, 띠 라, 랴 러, 려, 로 루 루 루 류 르, 리 리 마 미아 머 며 모 묘 무 묘 묘 묘 미 바 뼈 어 뼈 뼈 뼈 부 뼈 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 쥬 지 지 차 치아 처 시어 초 쇼 추 치우 치 치 가 기아 거 겨 고 교 구 기우 그 기 다 태 다 더 겨 도 교 두 치우 드 지 바 바 피아 버 벼 포 표 푸 푸 드 피 하 하 샤 허 셔 호 쇼 후 휴 흐 히 스테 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 다음 영상에서 만나요.